భక్తి యోగంలో. సో అవి కూడా మనం కంప్లీట్ చేసినట్లయితే మనము ఈ భక్తి యోగంలో అన్నీ కూడా కంప్లీట్ చేసిన వాళ్ళం అవుతాము. సో 18లో ఇంకా 2 ఫినిష్ చేసామంటే మొత్తం 2వ వంతు ఫినిష్ చేసినట్లు లెక్క. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్నితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 10వ అధ్యాయంకి భగవత్ విభూతులు అని, దీనికి భగవత్ విభూతి యోగము అని ఈ అధ్యాయానికి పేరు. అందరికీ కూడా 10వ రోజు ఈ అధ్యాయానికి స్వాగతం. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభమవుతుంది ఈ 10వ అధ్యాయం. భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భూయేవ మహాబాహో, మళ్ళీ ఒక్కసారి విను మహాబాహు, శృణుమే విను, పరమం వచ ఈ దివ్యమైన మాటలు ఇంకొకసారి విను. యత్తేహం ప్రియమాణాయ, ఎందుకంటే నువ్వు నాకు ప్రియమైన వాడివి కాబట్టి. వక్ష్యామి హితకామ్యయ, ఈ హితకామ్యం ఈ మంచి తెలుసుకోవలసినటువంటి ఈ అవసరమైన మంచి విషయాలు నీకు చెప్తాను అని భగవంతుడు అర్జునుడితో, మహాబాహువులు కల అర్జున నా మాటలు ఇంకొకసారి మళ్ళీ విను, ఎందుకు అంటే నువ్వు నాకు ప్రియమిత్రుడివి. ఇంతవరకు వివరించిన దానికంటే కూడా నీకు ఈ హితకామ్యమైన వినదగినటువంటి ఈ మంచి జ్ఞానాన్ని నీకు చెప్తాను అని చెప్తున్నారు. సో భగవత్ విభూతి యోగము అంటే ఏమిటి అంటే, విభూతి అంటే వైభవము, మహిమ, మహత్యం అని చెప్పుకోవచ్చు. సో ఇక్కడ అది భగవత్ విభూతి యోగము అంటే. సో ఇక్కడ భగవంతుని యొక్క మహిమలు, వైభవాలు, ఆయన గ్లోరీస్ అని ఇంగ్లీష్లో అనవచ్చు, అవన్నీ కూడా మనం చూస్తాం 10th చాప్టర్లో. నమే విదు సురగణా ప్రభవం నామహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో నమే విదు సురగణ అంటే నమే విదు అంటే తెలుసుకోవటం, నా మే నన్ను ఎవరు తెలుసుకోలేరు, ఎవరు సురగణాలు తెలుసుకోలేరు నన్ను అంటే దేవతలకు నేను కంప్లీట్గా తెలియదు వాళ్లకు. అలాగే నా ప్రభావం అంటే నా మహత్యం పూర్తిగా దేవతలకు కూడా తెలియదు. నా మహర్షయ మహర్షులకు కూడా కంప్లీట్గా తెలియదు. అహం ఎందుకు, అహం ఆదిర్హి దేవానాం నేను ఆదిదేవుడను అని వాళ్లకు. ఎందుకు అంటే నేను ఆదిదేవుడను, మహర్షీనాంచ సర్వశః. సో మహర్షులు వీళ్ళందరికీ కూడా నేనే ఆదిదేవుని, నేనే వాళ్ళందరికీ కూడా ఒరిజిన్ని. వాళ్ళకంటే ముందు ఉన్నవాడి వాళ్ళందరూ కూడా ఎక్కడి నుంచి వచ్చారంటే భగవత్ సృష్టి కాబట్టి అసలు నా విభూతులు ఏమిటో, నా ప్రభావం ఏమిటో పూర్తిగా వాళ్ళకు కూడా తెలియదు, నా యొక్క ప్రభావం అని చెప్తున్నారు. సో దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవం ఇవేమీ తెలియదు. ఎందుకు అంటే దేవతలకు మహర్షులకు కూడా నేనే మూలాన్ని కాబట్టి అని చెప్పి వాళ్ళని కూడా నేనే సృష్టించాను కాబట్టి అని చెప్తున్నారు. సో ఇక్కడ భగవంతుడు మళ్ళీ ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాం అన్నీ మొత్తం ఈ విశ్వము అనేక గ్యాలక్సీస్ ఇవన్నీ కూడా మన మిల్కీవే, పాలపుంత అని అనుకుంటా తెలుగులో అంటాం. మిల్కీవే మన గ్యాలక్సీని అంటే మన 9 ప్లానెట్స్ని, సన్ని, అలాంటి గ్యాలక్సీస్ ఎన్నో ఉన్నాయని సైంటిస్ట్స్ కూడా చెప్తూ మనం వినటం జరుగుతోంది.
వాటన్నిటికీ కూడా ఎవరు అన్నీ కరెక్ట్గా ఎక్కడివక్కడ ఉండేటట్లు చూసేది అని మనం అర్థం చేసుకోవచ్చు. ఈ చిత్రంలో కూడా అవన్నీ మనం చూస్తున్నాము, ఈ రకరకాల వేలు ప్లానెట్స్ ఇవన్నీ. అయితే ఇక్కడ మనం రైట్ సైడ్ చూసేది బ్రహ్మదేవుడు దేవతలకు మహర్షులకు నాకు తెలియదు అంటే వాళ్ళకంటే ముందు భగవంతుడే కదా ఉన్నది, ఆయనే కదా వీళ్ళని కూడా సృష్టించింది, కాబట్టి ఆ మూలాన్ని నేను నా వైభవం పూర్తిగా అది కూడా వాళ్ళకి తెలియదని చెప్పారు. ఇక్కడ బ్రహ్మదేవుడు శ్రీకృష్ణ భగవానుడు చిన్నప్పుడు ఇక్కడ ఇలా ఉంటూ వీళ్ళంతా గోపికలు గోపబాలురు అత్యంత భక్తితో ఎల్లప్పుడూ శ్రీకృష్ణుని తమ సర్వస్వం అనుకుంటూ వాళ్ళు ఆరాధించటం చూడటం ఇదన్నీ చేసి ఈ బ్రహ్మదేవుడికి కూడా డౌట్ ఒకలాంటి జలసి లాంటిది ఏదో వచ్చి అక్కడ ఉన్నటువంటి గోవులన్నింటినీ అపహరిస్తాడు. గోవులు ఏమైనాయి అని చూడటానికి వెళ్ళిన గోపబాలురు కూడా మాయమవుతారు. అయితే శ్రీకృష్ణుడికి తెలుసు ఇది బ్రహ్మదేవుడు చేసిన పని అని. సరే, బ్రహ్మదేవుడికి ఒక పాఠం చెప్పాలని ఆయన ఏమీ మాట్లాడకుండా ఆయన ఈ పోయిన గోవులను ఈ గోపబాలుని అందరినీ కూడా ఆయన తనే వాటన్నిటి రూపం దాల్చటం జరిగింది. సో అవి ఎవరు కూడా గుర్తించలేకపోయారు. గోపబాలు తల్లులు వాళ్ళు కూడా మామూలుగా తన పిల్లలు ఇంకా ఎక్కువ ప్రేమతో భగవంతుడు అవతారం కాబట్టి ఇంకా అతి ప్రేమతో ఆ పిల్లల్ని చూడటం మొదలుపెట్టారు అని కూడా చెప్తారు. సో అలా 1 year పాటు జరిగిన తర్వాత అప్పుడు బ్రహ్మదేవుడికి అర్థమయ్యి ఆ తర్వాత ఇది ఎంత భాగవతంలో ఒక చోట మనం చూస్తాము. సో అప్పుడు ఆయన తిరిగి వచ్చి క్షమాపణ అడిగి ఆయన అర్థం చేసుకుని భగవంతుణ్ణి ఆయన యొక్క తప్పుని ఒప్పుకుని క్షమాపణ అడిగి వెళ్ళటం అది చూపిస్తున్నారు ఇక్కడ. యో మామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో ఎవరైతే నేను అజ అంటే పుట్టుక లేని వాడినని, అనాదిం అంటే పురాతనం భగవంతుడికి పుట్టుక లేదంటే ఇక ఎప్పటి నుంచో ఉన్నవారు మనకే తెలియదు. సో అనాది ఎప్పటి నుంచో ఆది మొదలు అనేది లేని వాళ్ళు అనాది అంటే అర్థం. ఆది అంటే బిగినింగ్, అనాది అంటే ఆపోజిట్ ఆఫ్ బిగినింగ్ అనమాట. బిగినింగ్ అనేది లేనివాడు అంటే ఎప్పటికీ ఉన్నవాడు. అజ అంటే మరి పుట్టుక లేనివాడు. ఎవరైతే ఇలా నన్ను తెలుసుకుంటారో నేను అజ అని అనాది అని, చవేత్తి లోకమహేశ్వరం ఇంకా నేను లోకానికి మహేశ్వరుని ఎవరైతే అర్థం చేసుకుంటారో, అసమ్మూఢస మత్యేషు సర్వపాపై ప్రముచ్యతే వాళ్ళు మోహానికి గురికారు. తర్వాత ఈ మత్యేషు అంటే ఈ భౌతిక ప్రపంచం అని అర్థం. ఈ భౌతిక ప్రపంచంలోని పాపాల నుంచి ప్రముచ్యతే విడుదల చేయబడతారు అని చెప్తున్నారు. సో నేను జన్మరహితుడను అనాదిని అని సర్వలోక మహేశ్వరుడును అని తెలుసుకున్నవారు మోహానికి గురికారు. అసమ్మూఢ సమత్యేషు సర్వపాపై ప్రముచ్యతే పాపాలన్నిటిలో నుంచి వాళ్ళు విముక్తి చేయబడతారు. ఇక్కడ మనకు గర్భోదక సాయి విష్ణువు నాభి నుంచి బ్రహ్మ రావటం చూపిస్తున్నారు. 4 బ్రహ్మకుమారులు, వీళ్ళందరినీ కూడా సప్త ఋషులు వీళ్ళంతా చూస్తున్నాము. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా యేషాం లోకా ఇమా ప్రజా. సో మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథ అంటే సప్త ఋషులు, ఆ మహర్షులు ఉన్నారు, సప్త ఋషులు అంటూ ఉంటాము. వాళ్ళకు ముందు ఇంకా సనక సనందనాదులు అని 4 బ్రహ్మకుమారులైనటువంటి మునులు, సనకుడు సనందనాదులు తర్వాత సనత్ కుమారులు అని వీళ్ళు 4 బ్రహ్మకుమారులు ఉన్నారు. సో వీళ్ళు ఈ సప్త ఋషులు, మొత్తం ఈ 14 మంది మనువులు, వీళ్ళ తర్వాత మనువులు. ఈ మనువులు వీళ్ళంతా కూడా నా మానసం నుంచే ఉద్భవించారు అని చెప్తున్నారు. సో వివిధ లోకాలందలి సమస్త ప్రజలు వారి నుండి ఉద్భవించారు. సో ఈ మనువు
ఈ మనువులు మానవ జాతికి ముందున్న వాళ్ళు అనమాట. సో వాళ్ళ నుంచి స్టార్ట్ అయింది జీవనం. సో అందుకని ఈ వాళ్ళకు ముందున్నది సప్త ఋషులు, వాళ్ళకు ముందున్నది బ్రహ్మకుమారులు, వాళ్ళకు ముందున్నది బ్రహ్మ అని చెప్తారు. ఆ లోకాల్లో కూడా అలాగే ఉన్నారు. సో ఇవన్నీ కూడా నా మానసం నుంచే వచ్చాయి, వీళ్ళందరి తర్వాత వాళ్ళ నుంచి మిగతా సమస్త ప్రజలు జన్మించారు అని ఈ ఒరిజిన్, ఈ ప్రపంచంలో ఒరిజిన్ గురించి చెప్తున్నారు, పుట్టుకల యొక్క వరస ఏమిటి అనేది. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా మహిమ, ఏతాం విభూతిం అంటే నా యొక్క మహిమలు, ఈ యోగం అంటే ఇక్కడ యోగం అంటే దివ్యశక్తులు, ఎవరైతే యథార్థంగా మమయో వేత్తి తత్వతః, ఎవరైతే తెలుసుకుని ఈ తత్వాన్ని అర్థం చేసుకుంటారో, సో వికంపేన యోగేన అంటే విచలనం లేనటువంటి, మార్పు లేనటువంటి స్థిరమైన యోగంలో యుజ్యతే వాళ్ళు లీనమై, అంటే అలాంటి యోగంలో నాతో వాళ్ళు ఏకమైపోతారు ఆ నిశ్చల భక్తి యోగం ద్వారా. నాత్ర అసంశయ, దీనిలో ఏమీ సందేహం లేదు. సో నా మహిమలు దివ్యశక్తులు ఎవరైతే నిజంగా అర్థం చేసుకుంటారో వాళ్ళు నిశ్చల యోగంలో, భక్తి యోగం ద్వారా, నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమవుతారు అని చెప్తున్నారు. సో యోగా అంటేనే భగవంతునితో ఆ కలయిక, ఆ సమాధి, ఆ యూనియన్ విత్ గాడ్ అని చెప్పుకున్నాము, కనెక్షన్ అంటున్నాము. అది ఆ నిశ్చల భక్తి యోగంలో నాతో ఏకమవుతారు, ఈ విషయంలో ఎలాంటి సందేహము లేదు అని ఈ శ్లోకాల్లో చెప్తున్నారు. అహం, సో ఈ 10th చాప్టర్లో ఉన్నటువంటి ఈ 8వ శ్లోకము, 9, 10, 11 ఈ 4 శ్లోకాలు మొత్తం భగవద్గీత సారాంశాన్ని అంతా కూడా ఇందులో ఉన్నాయి అని చెప్తారు. సో ఈ 4 శ్లోకాస్ వెరీ ఇంపార్టెంట్. ఇప్పుడు మనం చూడబోయే ఈ 4 మొట్టమొదటిది 8వది ఇప్పుడు చూద్దాం. మీరందరూ కూడా వీలైతే ఈ 4 నేర్చుకోవటానికి ట్రై చేయండి. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. ఇది ఇంపార్టెంట్ శ్లోక, ఈ 4 ఇంపార్టెంట్ శ్లోక. దీంట్లో కూడా ఇంకా ఇది కూడా ఇంపార్టెంట్. అహం సర్వస్య ప్రభో, అహం నేను అందరికీ కూడా, సర్వస్య అందరికీ ప్రభువును. మత్తా సర్వం ప్రవర్తతే అంటే నేనే ఈ సర్వాన్ని, ఈ మొత్తం ఈ విశ్వాన్నంతటిని కూడా ప్రవర్తతే నడిపిస్తున్నాను. ఇది ఇతి మత్వా భజంతే మాం, ఈ రకంగా అర్థం చేసుకుని నన్ను భజించేవాళ్ళు, పూజించేవాళ్ళు, భక్తులు, జ్ఞానులు, బుధాభావ సమన్విత. సో వాళ్ళు ఈ జ్ఞానులు వాళ్ళు సమదృష్టితో నన్ను ఆరాధిస్తూ భక్తితో ఉంటారు. కాబట్టి అహం సర్వస్య ప్రభవో, నేను సమస్త సృష్టికి ప్రభువును. మరి మత్తా సర్వం ప్రవర్తతే, నా వల్లనే సమస్తము నేనే నడిపిస్తున్నాను. ఇతి మత్వా భజంతే మాం, దీనిని పూర్తిగా తెలుసుకున్న జ్ఞానులు, బుధ భావ సమన్విత, నన్ను అత్యంత భక్తి విశ్వాసాలతో, సమభావంతో వాళ్ళు నన్ను ఈ భావంతో అత్యంత భక్తి విశ్వాసాలతో భజిస్తారు, ఆరాధిస్తారు అని ఈ శ్లోకాల్లో చెప్తున్నారు. ఫస్ట్ శ్లోకం అన్నమాట ఇది. నెక్స్ట్ ఈ 4 ఇంపార్టెంట్ శ్లోకాస్లో ఈ భగవద్గీత సారాంశం అని చెప్పుకున్నాం కదా, ఈ 4. సెకండ్ది 9వ శ్లోకం, శుద్ధ భక్తి అంటే ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. సో ఇది మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్త మద్గత ప్రాణ, మచ్చిత్త నా మీదే చిత్తాన్ని నా మీద పెట్టుకుని, మద్గత ప్రాణ నాకు ప్రాణాలను అర్పించి,
అంటే ప్రాణాలను అర్పించటం అంటే ఆ భగవంతుడి మీద సమస్తం అని, ప్రాణాలు వదలమని కాదు, ఆయన మీద మనం ఎల్లప్పుడూ కూడా సమస్తము భగవంతుడికి అర్పిస్తూ ఉండేటటువంటి మనస్తత్వంతో ఉండటం. బోధయంత పరస్పరం, వాళ్ళు పరస్పరం ఒకరికొకరు బోధించుకుంటూ ఉంటారు. కథయంతశ్చ మాం నిత్యం, కథలు చెప్పుకుంటూ ఉంటారు నా గురించి నిత్యం. వాళ్ళు నిత్యము బోధించుకుంటూ భగవంతుని యొక్క లీలలు కథలు చెప్పుకుంటూ ఉంటారు. చెప్పుకుంటూ తుష్యంతిచ, తృప్తి పడుతూ, రమంతిచ, ఆనందిస్తూ ఉంటారు. ఈ రకంగా ఏది నా మీద మనస్సును ప్రాణాలను లగ్నం చేసి బోధించుకుంటూ నా యొక్క లీలలు చెప్పుకుంటూ వాళ్ళు ఆనందిస్తూ రమిస్తూ తృప్తిగా ఉంటారు ఈ రకమైన జీవనంలో అని చెప్తున్నారు. ఉదాహరణగా ప్రభుపాద ఆయన శిష్యులు తుష్యంతిచ రమంతిచ కథయంతశ్చ బోధయంత పరస్పరం ఒకరికొకరు వీళ్లకు బోధిస్తూ ఆయన లీలలను చెప్తూ వాళ్ళు తుష్యంతిచ తృప్తిగా, రమంతిచ ఆనందంగా ఉన్నారు. సో శుద్ధ భక్తులు అంటే మనస్సును ఎల్లప్పుడూ నా మీద ఉంచి లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకు అర్పించి, మద్గత ప్రాణ అంటే భగవంతుడికి మనం అన్ని శరణాగతి చేసి ప్రతిదీ ఆయనకు అర్పించే మనస్తత్వంతో ఉండటం. ఎల్లప్పుడూ నాయందే వాళ్ళు సంతుష్టులై ఉంటారు. భగవంతుని మీద దృష్టి పెట్టి ఆ చిత్తంతో వాళ్ళు ఎల్లప్పుడూ సంతోషంగా ఉంటారు. ఒకరికొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమానందాన్ని అనుభవిస్తూ ఉంటారు శుద్ధ భక్తులు. తేషాం నెక్స్ట్ ఈ 4 శ్లోకాస్ ఇంపార్టెంట్. భగవద్గీత సారాంశం 8, 9, 10, 11 శ్లోకాల్లో ఉన్నది 10th చాప్టర్లో. ఈ 4 2 చూసాము, ఇప్పుడు 3వది చూస్తున్నాము. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. అంటే తనను చేరుకోవటానికి శ్రీకృష్ణుడు ఎవరికి ఆ జ్ఞానాన్ని, ఆ తెలివితేటలు, తనను చేరుకునే మార్గాన్ని తెలియజేసేది ఎవరికి ఆ జ్ఞానం అని అంటే తేషాం సతతయుక్తానాం, ఎవరైతే ఎప్పుడు కూడా సతతం యుక్తులై ఉంటారో ఎందులో భజతాం ప్రీతిపూర్వకంగా భగవంతుణ్ణి భజించటంలో, తలుచుకోవటంలో, దదామి బుద్ధియోగం తం, వారికి బుద్ధియోగాన్ని, తం ఏన మాం ఉపయాంతితే ఇస్తాను, అది తెలుసుకున్న తర్వాత మాం ఉపయాంతితే వాళ్ళు నన్ను చేరగలుగుతారు, పొందగలుగుతారు. సో ఎవరైతే సతతము ఈ భజతం ప్రీతిపూర్వకంగా భజించటంలో యుక్తులై ఉంటారో వారికి నేను ఈ బుద్ధియోగాన్ని ప్రసాదిస్తాను, దాంతో వాళ్ళు నన్ను చేరగలుగుతారు అని చెప్తున్నారు. సో తనని చేరటానికి ఎవరికి ఆ జ్ఞానాన్ని ఇస్తారు భగవంతుడంటే సతతము భజతాం ప్రీతిపూర్వకంగా భగవంతుణ్ణి తలుచుకునే వాళ్లకు, ఆయన్ని ఎప్పుడు ప్రేమతో భగవంతుణ్ణి మనస్సులో స్థిరపరచుకున్న వారికి. భగవంతుడి మీద ప్రేమ అందరి పట్ల ప్రేమగా కూడా ప్రదర్శించవచ్చు. ఎందుకు అంటే ఆయన అందరి హృదయాలలో ఉన్న పరమాత్మ కాబట్టి. ప్రతి ఒక్కరిలో భగవంతుడు లేనిది ఎక్కడా లేదు కాబట్టి ఆ ప్రేమ అనేది డెవలప్ చేసుకోవాలి అంటే మనకు భగవన్నామము, ఈ సహనము, ఇవి కొన్ని అలవాటు. అందుకని భగవన్నామంతో మనకు ఆ ప్రేమ తత్వం అలవర్చుకోవచ్చు ఆ భక్తి. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయాం ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో తేషామేవానుకంపార్థం, సో నేను వారి మీద నేను కరుణ చూపటానికి, అనుకంపార్థం కరుణతో, అహం అజ్ఞానజం తమః నేను వాళ్ళ యొక్క అజ్ఞానాన్ని అనేటటువంటి తమః చీకటిని నాశయాం నేను నాశనం చేస్తాను. వస్తు ఈ రకమైనటువంటి మనస్తత్వంతో ఉన్న వాళ్ళ యొక్క అజ్ఞానాన్ని నేను నాశనం చేసి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని నేను వెలిగిస్తాను వాళ్ళలో. అంటే తేషాం ఏవానుకంపార్థం, వాళ్ళ మీద కరుణతో నేను
అహం నేను అజ్ఞానజం తమః, అజ్ఞానం అనే చీకటిని, వాళ్ళల్లో అజ్ఞానం అనేదంటే వాళ్లకు భక్తి ఉంది కానీ వేరే జ్ఞానం ఏమీ లేదు, వాళ్ళకి ఏం తెలియదు. కానీ భగవంతుడు, గోపికలు గోపబాలురు వాళ్ళు ఏ గ్రంథాలు చదివారు, ఏ వేదాలు చదివారు, కానీ వారికి ఉన్నదేమిటి? అచంచల అనన్య భక్తి. నిత్యము వాళ్ళు మనస్సులు భగవంతుడి మీద మచ్చిత్త మద్గత ప్రాణ అన్నదానికి కరెక్ట్ ఎగ్జాంపుల్స్. వాళ్ళ యొక్క చిత్తము, వాళ్ళ ప్రాణాలు అన్నీ కూడా హరే కృష్ణ. ఇక్కడ బై మిస్టేక్ ఏదో కొంచెం ఇదైంది. నేను ఒక్క నిమిషం స్క్రీన్ షేర్ చేస్తాను. మళ్ళీను స్క్రీన్ ఎందుకు పోయింది. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా మళ్ళీ అందరికీ? ఓకే, వెరీ గుడ్. సో ఇది అజ్ఞానం అనేటటువంటి కరుణ చూపటానికి వారి హృదయంలోనే ఉండి నేను, సో దీని అర్థం ఏమిటి అంటే వాళ్ళ మీద కరుణతో వాళ్ళలో అజ్ఞానమనే చీకటిని నేను తరిమివేసి వాళ్ళ మనస్సుల్లో ఉండి జ్ఞానదీపాన్ని నేను వెలిగిస్తాను అని చెప్పి, నేను వారి హృదయాలలో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని నశింపజేసి తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను. ఈ భక్తుల యొక్క, శుద్ధ భక్తుల యొక్క హృదయాలలో ఉండి నేను వారి మీద కరుణతో అని చెప్పి చెప్తున్నారు. సో అది ఈ 11th శ్లోక. 12th శ్లోకాలో సో 8, 9, 10, 11 మనం మొత్తం ఈ 4 శ్లోకాలు చూసాం. ఏది? ఫస్ట్దేమో అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధాభావ సమన్విత. నేను సమస్త సృష్టికి మూలాన్నని, సమస్తం నేనే ప్రవర్తతే నడిపిస్తున్నాను అన్నది సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను భక్తి విశ్వాసాలతో ఆరాధిస్తారు. నెక్స్ట్, నా మీదే మనసు ప్రాణం చిత్తాన్ని ప్రాణాన్ని నాకు అర్పించి మనస్సును ప్రాణాలను శరణాగతి చేసి బోధయంతా పరస్పరం నా గురించి చెప్పుకుంటూ కథలు లీలలు వాళ్ళు ఆనందిస్తూ ఉంటారు. తర్వాత తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. ఎవరైతే ఇలా సతతం భజించటంలో, పూజించటంలో యుక్తులై ఉంటారో, నిరంతరం ప్రేమతో నన్ను భజించటంలో, వాళ్ళకి నన్ను చేరుకునే బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఇకపోతే 4వది, ఈ 4 ముఖ్య శ్లోకాల్లో ఆఖరిది, వాళ్ళ యొక్క అజ్ఞానం అనే చీకటిని అనుకంపార్థం అంటే కరుణతో నేను వారి యొక్క అజ్ఞానం అనే చీకటిని వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపాన్ని వెలిగించి ఆ అజ్ఞానాన్ని నశింపచేస్తాను అని 4వది అర్థం. సో ఆ అజ్ఞానం నుంచి ఎలా బయటపడాలి అంటే భగవంతుడే ఆయన యొక్క జ్ఞానదీపం వెలిగించి ఆయన వాళ్ళ అజ్ఞానాన్ని నశింపచేస్తారు అని ఈ 4 శ్లోకాల యొక్క అర్థం. ఇవి అర్థం చేసుకుంటే మనకు అంతా కూడా ముఖ్యమైనటువంటి సారాంశం అందులో ఉంది అని చెప్తారు. సో ఇదంతా విని అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అర్జునుడు స్తుతిస్తున్నాడనమాట భగవంతుని. పరబ్రహ్మ పరంధామ, దివ్యమైనటువంటి ధామం, నివాసం కలవాడ, నీ నివాసమే దివ్యం, నువ్వెక్కడుంటే అదే పరంధామం. పవిత్రం పరమం భవాన్ అని చెప్పి శాశ్వతమైన నువ్వు, పురుషం శాశ్వతం దివ్యం ఆదిదేవం, నువ్వు ఆదిదేవుడు, అజం పుట్టుక లేనివాడివి, విభుం ప్రభువవు, సర్వవ్యాపకుడవు అని చెప్పి స్తుతిస్తున్నాడు. ఇదంతా నీవు దేవదేవుడవు, పరంధాముడు, పరిశుద్ధుడు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి, మరి నీవు ఆది పురుషుడవు,
అతీంద్రియుడవు, పుట్టుక లేనివాడువు, సర్వవ్యాపకుడవు అని చెప్తూ నెక్స్ట్ ఇంకేమంటున్నాడు, ఆహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవళో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో ఈ రకంగా నేను ఇప్పుడు స్తుతించిన విధంగా ఈ విషయాన్ని సర్వలు దేవర్షులందరూ కూడా నారదులతో సహా ఈ దేవర్షులందరూ కూడా నిన్ను ఈ విధంగా స్తుతించారు. ఎవరు? నారదుడు, ఇంకా అసితుడు, దేవళుడు, వ్యాసుడు, వీళ్ళంతా కూడా నిన్ను ఈ రకంగా ఈ సత్యాన్ని ధ్రువపరిచారు, నీ గురించిన ఈ సత్యాన్ని. ఇప్పుడు స్వయం చైవ బ్రవీషిమే, ఇప్పుడు స్వయంగా నువ్వే చెప్తున్నావు. సో భగవంతుడు మనం చూసాం, మరి నేనే అందరికీ ప్రభువును, నేనే ఇది అంతా ఏమిటి ఇలా చెప్పుకుంటున్నారు అని మనకి డౌట్ వస్తే, మరి భగవంతుడు చెప్పకపోతే మనకు ఎలా తెలుస్తుంది? మనకు తెలిసిన ఈ కొంచెం విషయం, బేసిక్ విషయం, భగవంతుడు ఉన్నాడు అని మనం ఏదో అనుకుంటున్నాము. ఎలా తెలిసిందంటే మన పెద్దవాళ్ళు చెప్పబట్టి మనకు తెలిసింది, ఆ పెద్దవాళ్ళకు వాళ్ళ పెద్దవాళ్ళు చెప్పబట్టి తెలిసింది. అలా ఈ నాలెడ్జ్ ఎక్కడి నుంచి వచ్చింది? ముందు ఎవరికి చెప్పారు అంటే ఈ విధంగా భగవంతుడు, ఈ జ్ఞానులు ఆ రకంగా భగవంతుడిని తెలుసుకుని వ్యాసుడు, దేవళుడు, అసితుడు, మరి నారదుడు, వీళ్ళంతా ఈ మునులు వివరించారు. స్వయంగా ఇప్పుడు నువ్వే చెప్తున్నావు అని చెప్పి అర్జునుడు ఈ మాట అనటానికి కూడా అర్థం అది. అంటే భగవంతుడు చెప్పబట్టే మనకు ఇది తెలిసినది, ఆయన శక్తి. ఓ కృష్ణ యోగీశ్వర, నేను నిరంతరం అసలు నిన్ను ఏ విధంగా స్మరించాలి, ఎలా తెలుసుకోవాలి? దేవదేవ, ఏ రూపాలలో నిన్ను నేను తలుచుకోవాలి అని చెప్పి అర్జునుడు అడుగుతున్నాడు. నువ్వు సర్వవ్యాపకుడవు, నిన్ను అసలు ఏ రకమైన పేరుతో పిలవాలి, ఎలా స్మరించాలి, ఏ రూపాలలో నిన్ను తలుచుకోవాలి, ఏమిటి అని అర్జునుడు అడిగాడు. ఇంకా ఏమంటున్నాడు, జనార్దన, నీ అవతార మహిమలు ఇవన్నీ కూడా నాకు విస్తారంగా వివరించు. నీ దివ్య మహిమలు ఏమిటో, నీ విభూతులు, నీ మహత్యాలు, నీ వచనామృతాన్ని విన్న కొందుకి కూడా నాకు తనివి తీరటం లేదు, దయచేసి ఇంకా వివరించు అని అడిగినప్పుడు భగవంతుడు చెప్తున్నారు. శ్రీ భగవానువాచ ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. సో ఆదిత్యులలో నేను విష్ణువును, జ్యోతిషులలో నేను అంటే ప్రకాశవంతంగా ఉండే వాటిలో నేను సూర్యుడును, మరీచులలో నేను మరుత్తును, మరుత్తులనే దేవతలలో మరీచిని, ఆ తరువాత వాయువులలో నేను మరీచి అనే వాయువును, రాత్రిపూట నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను అని చెప్తున్నారు. ఇంకా వేదానాం సామవేదోస్మి దేవనాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. సో వేదాలలో నేను సామవేదాన్ని, తర్వాత దేవతలలో నేను మరి రాజు అయినటువంటి దేవతలకు రాజు అయిన ఇంద్రుడిని ఇక్కడ చూపిస్తున్నారు. ఇంద్రుడినను ఇంద్రియాలలో నేను మనస్సును, ఇంద్రియాలలో నేను మనస్సును, 5 ఇంద్రియాలు ఉన్నాయి, కళ్ళు, ముక్కు, చెవి, నోరు, వీటన్నిటికీ కూడా ఎవరు ఫైనల్గా ఇవన్నీ కూడా వెళ్ళి మనస్సునే కాంటాక్ట్ చేస్తాయి. మనసే ఫైనల్గా ఇవి ప్రొవైడ్ చేసిన ఇన్ఫర్మేషన్ని మనసు తీసుకుని ఏదో ఒక నిర్ణయం చేసేది మనస్సే. కాబట్టి ఇంద్రియం కంటే మనస్సు గొప్పది. కాబట్టి ఇంద్రియాలలో నేను మనస్సును, అంటే ఇంద్రియాన్ని మనస్సును 6వ ఇంద్రియంగా కూడా చెప్పుకుంటూ ఉంటాం ఒక రకంగా. అందుకని ఇంద్రియాలలో వాటన్నిటికంటే పైన ఉన్నది కాబట్టి మనస్సును నేను. ఆ తర్వాత జీవులలో నేను చైతన్యాన్ని, మరి చైతన్యం అనేది లేకపోతే ఇంకా మనకి జీవితం ఏముంది? ఆ ప్రాణం, ఆ చైతన్యం జీవులలో ఉన్నది నేనే, ఇక్కడ పరమాత్మ రూపంలో. అందుకనది చూపిస్తున్నారన్నమాట. ఇంకపోతే రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. రుద్రాణం, రుద్రులలో నేను శంకరుడను,
యక్షరాక్షసులలో నేను కుబేరుడను, వసూనాం పావకశ్చాస్మి, వసువులలో అగ్నిని, పావక అంటే అగ్ని, అస్మి నేను అని. మేరు శిఖరినాం అహం, మేరు పర్వతాలలో నేను మేరు పర్వతాన్ని, శంకరుడను. తర్వాత యక్షరాక్షసులలో కుబేరుడను, తర్వాత కింద కుబేరుడును, తర్వాత ఇక్కడ అగ్నిని, వసువులలో నేను అగ్నిని, పర్వతాలలో మేరు పర్వతాన్ని. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. సో పురోహితులలో నేను బృహస్పతిని. బృహస్పతి అంటే ఎవరు? దేవతలకు గురువు. ఆయన పురోహితులందరిలోకి అగ్రగణ్యుడు. సో పురోహితులలో నేను బృహస్పతిని. సేనాపతులలో నేను స్కంద, సుబ్రహ్మణ్య స్వామి, కుమారస్వామి, కార్తికేయుడు, ఆయన దేవతల సేనాధిపతి. సో సేనాధిపతులందరిలోకి దేవతల సేనాధిపతి అయిన ఈయనే అగ్రగణ్యుడు. సో సేనాపతులలో నేను కార్తికేయుడును, స్కంద. సరసాం అస్మి సాగరః, సో జలాశయాలలో నేను సాగరాన్ని, సముద్రాన్ని. సముద్రం అన్నిటికంటే పెద్దది కాబట్టి. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. సో మహర్షులలో నేను భృగు మహర్షిని. గిరాం అస్మ్యేకమక్షరం, గిరులలో నేను ఏకాక్షరాన్ని, దివ్యధ్వనులలో నేను ఏకాక్షరాన్ని అంటే ఓంకారాన్ని. యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో యజ్ఞాలన్నిటిలోకి మనం చెప్పుకున్నాం, ఈ కలియుగంలో ఏ యజ్ఞం మనకు ముఖ్యం అంటే భగవన్నామ జపమే, ఆ జపయజ్ఞమే గొప్పది. సో అందుకే నేను యజ్ఞాలలోకి నేను జపయజ్ఞాన్ని అని భగవంతుడు కూడా చెప్తున్నారు. నామస్మరణ యజ్ఞమే అన్నిట్లోకి ఉత్తమం అని. స్థావరాణం హిమాలయ, స్థావరాలంటే ఏమిటి? కదలనివి. ఆ కదలని వాటిల్లో నేను హిమాలయాన్ని అని చెప్తున్నారు. సో మహర్షులలో భృగు మహర్షిని. ఆ తర్వాత దివ్యధ్వనులలో ఏకం అక్షరం, ఏకాక్షరం ఏది? ఓంకారనాదం. సో దివ్యధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞాలలో నేను జపనామాన్ని, జపయజ్ఞాన్ని, స్థావరాలలో నేను హిమాలయాన్ని. అశ్వత్థా సర్వవృక్షాణాం దేవర్షీణాం చ నారదః, గంధర్వాణాం చిత్రరథః, సిద్ధానాం కపిలో ముని. అశ్వత్థ సర్వవృక్షాణం, అన్ని చెట్లలోకి నేను అశ్వత్థ వృక్షాన్ని అంటే మర్రి చెట్టును. దేవర్షీణాం చ నారద, రావి చెట్టును. దేవర్షీణాం చ నారదః, దేవర్షులందరిలో నేను నారదుడను. గంధర్వాణాం చిత్రరథ, గంధర్వులలోకి నేను చిత్రరథుడను. ఇకపోతే సిద్ధానాం కపిలో ముని, సిద్ధులలో నేను కపిలమునిని అని చెప్తున్నారు. అన్ని వృక్షాల్లో అశ్వత్థ వృక్షం రావి చెట్టును, దేవర్షులలో నారదుడను, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మామృతోద్భవం, ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధిపం. ఉచ్చైశ్రవం అనేటటువంటి ఈ గుర్రము ఆ దేవతలు దానవులు అమృతోద్భవం, అమృతంలోంచి ఉద్భవించింది. దేవతలు దానవులు అమృతాన్ని చిలికినప్పుడు ఈ ఉచ్చైశ్రవం కూడా అందులో నుంచి వచ్చింది. సో అశ్వాలు, గుర్రాలలో నేను ఆ ఉచ్చైశ్రవాన్ని. ఆ తర్వాత ఐరావతం, గజేంద్రులలో నేను ఐరావతాన్ని. నరాణాం చ నరాధిపం, మనుషులలో నేను రాజును అని తెలుసుకో. అశ్వాలలో అమృతంతో పుట్టిన ఉచ్చైశ్రవాన్ని, గజరాజులలో ఐరావతాన్ని, మనుషులలో రాజుని అని తెలుసుకో. ఆయుధానాం అహం వజ్రం, ధేనూనాం అస్మి కామధుక్, ప్రజనశ్చాస్మి కందర్పః, సర్పాణాం అస్మి వాసుకిః. అయితే ఆయుధానాం అహం వజ్రం, ఆయుధాలలో నేను వజ్రాయుధాన్ని, ఇంద్రుడి దగ్గర ఉన్నటువంటి వజ్రాయుధాన్ని. ధేనూనాం, అది గొప్పది అన్నిటికంటే అని చెప్తారు. సో ఆయుధాలలో నేను వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధు, సో గోవులలో నేను శురభిని అంటే కామధేనువును. ప్రజనశ్చాస్మి కందర్పః, సో
ఈ సంతానోత్పత్తికి కారణం ప్రేమదేవత అయినటువంటి వాళ్ళల్లో నేను మన్మధుడను. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని అని ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. ఆయుధాలలో వజ్రాయుధాన్ని, గోవులలో సురభి అంటే కామధేనువును, సంతానోత్పత్తికి కారణం ప్రేమదేవత అయిన మన్మధుడను, సర్పాలలో వాసుకిని. సో మన్మధుడు, వజ్రాయుధము, కామధేనువు, వాసుకి ఇక్కడ చూపిస్తున్నాము. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. ఒకసారి ఇక్కడ దయచేసి ఈ యూత్ గ్రూప్ వాళ్ళు ఒకసారి హ్యాండ్ రైజ్ చేయండి. నేను మీనింగ్ చెప్పేలోపు హ్యాండ్ రైజ్ చేస్తూ ఉండండి దయచేసి. ఈ చుట్టుప్రక్కల ఎక్కడైనా ఉంటే ఒకసారి మీరంతా వచ్చి కొంచెం వెంటనే హ్యాండ్ రైజ్ చేయవలసిందిగా మిమ్మల్ని అందరినీ రిక్వెస్ట్ చేస్తున్నాను, రోజు మనం చేసినట్లుగా. చెప్పిన తర్వాత లోవర్ చేసుకోండి. అప్పటి వరకు అంటే అందరూ వచ్చి రేజ్ చేసే వరకు వెయిట్ చేస్తాను. సో అలాగే ఉంచండి, డోంట్ లోవర్ యువర్ హ్యాండ్. ఈ లోపల ఈ మీనింగ్ ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాను. సో ఈ టైంలో మిగిలిన వాళ్ళు కూడా వచ్చి హ్యాండ్ రేజ్ చేయగలరని అనుకుంటున్నాను. సో అనంతాశ్చ సోఫార్ 9 పీపుల్ రేజ్ చేశారు. ఇంకా ఎవరైనా చుట్టుపక్కల ఉన్నారా? ఉంటే దయచేసి ఒక్కసారి వచ్చి 11 పీపుల్, వెరీ గుడ్. నిన్న మనకి దాదాపు 15 వరకు ఉన్నారు, మొన్న 18 వరకు ఉన్నారు. సో దయచేసి చుట్టుపక్కల మీరు ఎక్కడన్నా ఉంటే ఇంకా ఉంటారని నేను అనుకుంటున్నాను. ఒక్క నిమిషం మీరు చేసే పనులు ఏమన్నా ఉంటే అవి ఒక్క నిమిషం హోల్డ్లో పెట్టి మీరు మీ ల్యాప్టాప్ దగ్గరకు కానీ మీ ఫోన్ దగ్గరకు కానీ వచ్చి కింద 3 డాట్స్ ఉంటాయి, అవి నొక్కితే మీకు రేజ్ హ్యాండ్ ఆప్షన్ కనిపిస్తుంది. దయచేసి హ్యాండ్ రేజ్ చేయవలసిందిగా ఒకసారి అందరినీ రిక్వెస్ట్ చేస్తున్నాను. యూత్ గ్రూప్ వాళ్ళు ఎవరున్నారు దగ్గరలో దయచేసి వచ్చి ఒకసారి హ్యాండ్ రేజ్ చేయండి. 11 పీపుల్ రేజ్ చేశారు, ఇంకా ఉన్నారనే అనుకుంటున్నాను. ఇఫ్ యు ఆర్ దేర్ ప్లీజ్ కమ్ అండ్ రేజ్ యువర్ హ్యాండ్. చుట్టుప్రక్కల ఎక్కడన్నా ఉంటే ఇంకా అంతేనా? ఓన్లీ 11 పీపులే ఉన్నారా ఈరోజు? యూత్ గ్రూప్ వాళ్ళు దేర్ ఆర్ ఓన్లీ 11 పీపుల్ టుడే. ఇంకా లేరా? యూత్ వాళ్ళు ఇంతేనా ఈరోజు ఉన్నది? ఓకే, ఓన్లీ 11 పీపుల్ ఉన్నారు ఈరోజు అయితే. ఓకే, థ్యాంక్ యూ, ధన్యవాదాలు. ఇప్పుడు హ్యాండ్లో చేసుకోండి. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. సో అనంతశ్చాస్మి నాగానాం, అనేక పడగలు ఉన్న నాగులలో నేను అనంతుడను, అనంత నాగును. అనంతశేషుడు అంటే ఎవరు? ఆదిశేషుడు ఆయన. సో అలా నాగులలో నేను ఆదిశేషుడును. జలవాసులలో వరుణో యాదసాం అహం, జలవాసులలో వరుణదేవుడను అని ఈ వరుణదేవుడను. అలాగే పితృదేవతలలో ఆర్యముడను, నియమాలను అమలుపరిచే వారిలో యమధర్మరాజును. సో నియమాలంటే రూల్స్ ఎన్ఫోర్స్ చేసేవాళ్ళు అనమాట. ఎవరైతే ఈ రూల్స్ అన్నీ అమలు పరుస్తూ ఉంటారో వాళ్ళల్లో నేను యమధర్మరాజును. మరి అంతే కదా, రూల్స్ అమలు పరిచే వాళ్ళు ఎవరు? మనకి స్కూల్లో టీచర్స్, మరి హెడ్ మాస్టర్స్, ఆ తర్వాత ఇంకా పైకి వెళ్తే గవర్నమెంట్ ఆఫీసర్స్ అవ్వచ్చు, ఇంకా పైకి వెళ్తే జడ్జెస్, కోర్టులు, మనకి ఇవన్నీ ఉన్నాయి. వీటన్నిటికీ ఈ కోర్టులు, ఈ జడ్జిలు, ఈ పెద్ద వాళ్ళందరికీ ప్రతి ఒక్కళ్ళకి మొత్తం మానవుల రూల్స్ అన్నీ ఎవరు అమలుపరిచేది, ఎవరు కరెక్ట్ చేస్తే దానికి దానికి రివార్డ్ ఇచ్చేది, తప్పు చేస్తే శిక్షించేది ఎవరు? యమధర్మరాజు. కాబట్టి ఈ నియమాలను రూల్స్ అమలుపరిచే వాళ్ళల్లో నేను యమధర్మరాజును.
ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలయతాం అహం మృగాణాం చ మృగేంద్రో అహం వైనతేయశ్చ పక్షిణాం. సో ప్రహ్లాదశ్చాస్మి దైత్యానాం, దైత్యులలో నేను ప్రహ్లాదుడను. కాలయతాం అహం, అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. సో కాలమే కదా, ఈ టైంలో ఇది చేయాలి, కాలం అయిపోయిందంటే ఇంకా ఎవరు ఏం చేయలేం, వెనకపోయిన టైంని తీసుకురాలేం. కాలం అన్నిటినీ కూడా డిసైడ్ చేసేది టైం. అలాంటి వాటిల్లో, అలా నియంత్రించే వాటిల్లో నేను కాలాన్ని. మృగాణాం చ మృగేంద్రోహం, మృగాలన్నిట్లో నేను మృగేంద్రుడను అంటే సింహాన్ని. వైనతేయశ్చ పక్షిణాం, పక్షులలో నేను గరుత్మంతుడను అని ఇక్కడ గరుత్మంతుడిని కూడా మనకు ఈ బొమ్మలో ఆయన రెక్కలు చూస్తున్నాము. సో దైత్య దానవులలో, రాక్షసులలో నేను భక్త ప్రహ్లాదుడను. అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. జంతువులలో సింహాన్ని, పక్షులలో గరుత్మంతుడను. పవతాం అస్మి రామ శస్త్రభృతాం అహం ఝుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవీ. సో అస్మి అంటే నేను, పవనాలలో నేను, పవిత్రం చేసే వాటిల్లో నేను వాయువును. రామశస్త్రభృతాం అహం, అహం అంటే కూడా నేను. ఆయుధదారులో, శస్త్రభృత ఆయుధాలు ధరించిన వాళ్ళల్లో నేను రాముడును. ఎందుకు? రామబాణానికి తిరుగులేదు. రాముడు వేసినట్లుగా ఎవరు కూడా బాణాన్ని, ఆయన బాణానికి తిరుగులేనిది కాబట్టి శస్త్రాలు వేసే వాళ్ళు, ఆయుధదారులలో నేను రాముడను. ఝుషాణాం మకరశ్చాస్మి, జలచరాలలో నేను మకరాన్ని, అంటే మరి తిమింగలం అంటారు, ఒక్కొక్కసారి మొసలి అంటారు. సో దానిని. శ్రోతసాం అస్మి జాహ్నవి, ప్రవహించే నదులలో గంగా నదిని అని చెప్తున్నారు. సో అన్ని నదులలోకి పవిత్రమైనది గంగా నది. సో పవిత్రం చేసే వాటిల్లో నేను వాయువును. అలాగే పవతాం అస్మి, ఆయుధదారులలో రాముడిని, జలచరాలలో మొసలిని, ప్రవహించే నదులలో గంగా నదిని. ఇంకా ఏం చెప్తున్నారు? అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. అంటే క్రియేషను, మెయింటెనెన్స్, డిస్ట్రక్షన్ అన్నీ కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, ఆత్మకు సంబంధించిన విద్య ఆధ్యాత్మిక విద్య అంటే ఆత్మను తెలుసుకునేటటువంటి జ్ఞానం. వాదించే వాళ్ళల్లో వాదాన్ని నేను, అక్షరాలలో అకారాన్ని నేను, సమాసాలలో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని. స్త్రీలలో కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు, అవి స్పెషల్గా స్త్రీలలో ఉండే శక్తులని చెప్తారు. ఏది? కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు, అవన్నీ కూడా నేనే. సామవేద గానాలలో బృహత్ సామాన్ని, అంటే వేదాలలో సామవేదాన్ని. ఛందస్సులలో గాయత్రిని. మాసాలలో మార్గశిర మాసం అన్నిటికంటే మంచిది అని చెప్తారు, మార్గశిర మాసం దానిని. ఋతువులలో వసంత ఋతువును. ఎందుకు? వసంత ఋతువులో మనకు పువ్వులు ఇవన్నీ కూడా వచ్చి అత్యంత అందమైన ఋతువు మనకు వసంత ఋతువు. ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. ద్యూత చలయతాం అస్మి, మోసగాళ్లలో జూదాన్ని నేను. తేజోవంతులలో తేజస్సును నేను. జయోస్మి అంటే జయం కలిగిన వాళ్ళు, విజేతలలో నేను. వ్యవసాయోస్మి, విజయాన్ని. జయోస్మి, ఆ తర్వాత వ్యవసాయోస్మి, కృషి సలిపే వాళ్ళల్లో ఆ కృషి, వ్యవసాయం అంటే కృషి చేయటం, ఆ కృషిని నేనే. సత్వవతాం అహం, సత్వవంతులలో, బలవంతులలో బలాన్ని, సత్వాన్ని నేను అని చెప్తున్నారు. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనామప్యహం వ్యాస కవినాం ఉషనా కవి. సో వృష్ణివంశస్థులలో, యాదవులలో వాసుదేవుణ్ణి. పాండవానాం ధనంజయ, పాండవులలో అర్జునుణ్ణి నేను. మునీనాం అప్యహం వ్యాస, మునులలో వ్యాసమునిని. కవీనాం ఉషనా కవి, కవులలో ఉషనా కవి అంటే శుక్రాచార్యుడు. ఎవరు?
శుక్రాచార్యుడు అంటే రాక్షస గురువు, ఆయన కూడా చాలా తెలివిగలవాడు అనమాట శుక్రాచార్యుడు. సో వాళ్ళు అని చెప్తున్నారు ఈ శ్లోకం. ఇంకా ఏం చెప్తున్నారు అంటే ఇక్కడ అర్థం ఏమిటంటే, ఇదేంటి వాళ్ళల్లో నేను ఇది, పాండవుల్లో నేను ధనంజయుని అంటారేంటి, అర్జునుడు పక్కనే ఉంటే అని మనకి డౌట్ వస్తూ ఉంటుంది. నేను దాంట్లో ఇది, దీంట్లో అంటే అన్నీ భగవంతుడు అందరిలో ఉన్నప్పటికీ ఇక్కడ చెప్పే పాయింట్ ఏమిటి అంటే, మనం ఎవరిలో అయితే ఏ శక్తి ఎక్స్ట్రా ఉంది, పలానా వాళ్ళు బాగా బాణం వేయగలరు, పలానా వాళ్ళు బాగా పాడగలరు, పలానా వాళ్ళలో ఈ శక్తి ఉంది, పలానా వాళ్ళలో ఆ శక్తి ఉంది, వీళ్ళు ఇంత తెలివైన వాళ్ళు, అంత గొప్ప మునులు, ఇంత గొప్ప కవులు, ఇంత గొప్ప వసంత ఋతువు, అన్నిటికంటే మంచి ఋతువు, మార్గశిర మాసం అన్నిటికంటే మంచి మార్గం, ఇలా మనం ఎందులో ఏది మంచిదనుకున్నా, ఏది అయినదనుకున్నా, ఏది అందరికంటే గొప్ప అనుకున్నా అదంతా కూడా భగవంతుడియే, ఆయన శక్తియే, ఆయన మహత్యమే వాళ్ళల్లో ఉన్నది కూడా అని మనం అర్థం చేసుకోవాలన్నమాట. అందరిలో ఉన్నారు భగవంతుడు, ఇదేంటి నేను ఇది వీళ్ళల్లో ఒక్కడనే అంటున్నారు అని మనం అనుకోవచ్చు. అది దానికి అర్థం ఏమిటి అంటే, అందరిలో భగవంతుడు ఉన్నారు నిజమే. ఎవరిలో అయినా ఏ శక్తి అయినా మనం ప్రత్యేకంగా దాని గురించి వీళ్ళల్లో ఇంత గొప్పవాళ్ళు, వీళ్ళు ఇంత శక్తివంతులు అని మనం అనుకున్నప్పుడు అది ఎక్కడిది అంటే ఆ శక్తి అది కూడా భగవంతుడిదే అని చెప్పటం అన్నమాట. ఇది దండో దమయతాం అస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో ధర్మ విరుద్ధతను దండోదమయతాం అస్మి, ధర్మ విరుద్ధతను, ఎవరైతే ధర్మాన్ని పాటించని విషయాలు పాటించని వాళ్ళని అణిచివేసే మార్గాల్లో నేను శిక్షను, ఎవరైనా ధర్మానికి విరుద్ధంగా ఏదైనా జరిగినప్పుడు దానిని ఆపేది ఏమిటి అంటే శిక్ష. అవునా, పనిష్మెంట్ వేస్తే ఏమైనా తప్పు చేసినప్పుడు ఆ పనిష్మెంట్ వేస్తే ఆ పనిష్మెంట్తో ఆ తప్పు అనేది మనం ఆపుతున్నాం. సో ధర్మ విరుద్ధతను అణిచివేసే మార్గం అన్నమాట శిక్ష. సో ఆ ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను, విజయం కోరుకునే వారిలో నేను వ్యూహాన్ని, ప్లాన్ లేనిదే సక్సెస్ ఉండదు ఎక్కడైనా. సో విజయం కోరుకునే వాళ్ళల్లో నేను ప్లాన్ని, ఆ వ్యూహాన్ని, రహస్యాలలో మౌనంగా ఉంటే ఎప్పటికీ ఆ రహస్యం బయటికి రాదు. సో రహస్యాలలో మౌనం, మరి వివేకవంతులలో ఉన్న జ్ఞానం, ఇవన్నీ కూడా నేనే. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. సో అర్జున, ఇంకా నేను సర్వభూతానాం బీజం, అన్ని జీవరాశులకు, భూతం అంటే జీవరాశులను చెప్పుకున్నాం, సర్వభూతానాం అన్ని జీవరాశులకు బీజం నేనే, సోర్సును, విత్తనాన్ని అని చెప్తున్నారు. న తదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. సో చరాచరం అంటే కదిలేది కదలంది ఏదైనా సరే నేను లేకుండా, నా తదస్తి వినాయత్స్యాన్, నేను లేకుండా ఈ ప్రపంచంలో దానికి ఉనికి అనేది ఉండదు. ఏదైనా ఈ ప్రపంచంలో మనకు కనిపిస్తోంది, ఉన్నది, దానికి ఉనికి అంటే ఏమిటి, నా భగవంతుడు అది క్రియేట్ చేయబట్టే. కదిలేదైనా కదలనిదైనా ఏ జీవైనా నేను లేకుండా ఉనికిలో ఉండదు. పర్వతమైన, చెట్టు అయినా, పుట్టైనా, ఒక జీవరాశి అయినా, యానిమల్ అయినా, జంతువు అయినా, పక్షి అయినా, మనమైనా, ఎవరమైనా సరే, కదిలేదైనా కదలనిదైనా ఏ జీవైనా భగవంతుడు లేనిదే ఉనికిలో ఉండరు. అన్ని జీవులకు ఆయనే విత్తనము. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తుద్దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో నాంతోస్తి అంటే నాకు మమ దివ్యానాం విభూతీనాం పరంతప, నా యొక్క దివ్య విభూతులకు, రూపాలకు అంతమనేది లేదు. నా అంతోస్తి, అంతమనేది లేదు నా యొక్క దివ్య రూపాలకు. పరంతప అంటే శత్రువులను జయించేవాడా, తప్పింపజేసేవాడా అని అర్థం. ఏషతుద్దేశత ప్రోక్తో విభూతేర్ విస్తరోమయ. ఇప్పుడు నేను నీకు చెప్పినదంతా కూడా నా యొక్క విభూతుల యొక్క సూచన మాత్రమే. నా యొక్క విభూతులు
యొక్క సూచన మాత్రమే. నేను నా దివ్య రూపాలకు ఒక అంతమంటూ లేదు. నేను ఇప్పుడు నీతో చెప్పిందంతా కూడా నా అనంతమైన విభూతులకు ఒక సూచన మాత్రమే. అంటే జస్ట్ నీకు ఒక ఉదాహరణగా కొంచెం చెప్పాను అంటే, ఇంకా నా యొక్క నిజంగా నా యొక్క దివ్యశక్తికి నా అంతోస్తి, అంతం అనేది లేదు. నీకు ఒక సూచన మాత్రంగా ఈ విషయాలు కొన్ని చెప్పాను. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో నా యొక్క ఈ విభూతులు సుందరమైనవి, ఐశ్వర్యవంతమైనవి, మరి మహిమ కలవి అయిన సమస్త సృష్టులు కూడా తత్తద్దేవా గచ్చత్వం, నా యొక్క తేజస్సులో నుంచే నా తేజస్సులోని ఒక అంశం నుంచే, భగవంతుడి తేజస్సులో జస్ట్ ఒక అంశమేనమాట ఇవన్నీ అని తెలుసుకో అని చెప్పి మమ తేజోష సంభవం, నా తేజస్సులోని ఒక అంశంతో ఇవన్నీ కూడా సంభవించాయి. ఏది? నా యొక్క ఈ లోకంలో ఉన్నటువంటి యద్యద్విభూతి మత్సత్వం, ఈ ప్రపంచంలో ఉన్న వైభవాలన్నీ ఇవన్నీ మన కంటికి కనపడేవి. ఏది? అందమైనవి, సుందరమైన, శ్రీమదూర్జితమేవ అంటే ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అన్నీ కూడా అవన్నీ కూడా దేవావగచ్చత్వం ఎలా వచ్చాయి అంటే మమ తేజోస సంభవం, నా యొక్క తేజస్సుతోనే సంభవించాయి. ఆ తేజస్సులో కూడా ఒక అంశం మాత్రమేనమాట. భగవంతుని అంశంలో భగవంతుని తేజస్సులో ఒక అంశం నుంచే ఉద్భవించాయి అని ఇక్కడ చెప్తున్నారు. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. సో ఇక్కడ మనం ఈ ప్రపంచం అంతా అన్నట్లుగా చూపిస్తున్నారు. భూమి, ఆకాశము ఇవన్నీ అందమైన దృశ్యాలు కానీ, ఐశ్వర్యవంతమైన దృశ్యాలు కానీ అన్నీ కూడా భగవంతుని యొక్క తేజస్సులో ఒక అంశమే. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏముంది? అథవా బహునైతేన కిం జ్ఞాతేన అర్జున. సో అసలు ఈ రకరకాలుగా ఇంత వివరంగా మనం ఈ జ్ఞానం గురించి చెప్పుకోవాల్సిన అవసరం ఏముంది? విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఒక్క అంశం మాత్రం చేతే నేను విష్టభ్యాహమిదం కృత్స్నం, ఈ విశ్వమంతా కూడా నేను వ్యాపించి పోషిస్తున్నాను. సో అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏముంది? ఇంత డీటెయిల్డ్గా చెప్పే పని ఏముంది? అసలు కేవలం నా అంశ మాత్రంతోనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అన్న విషయం మనం అర్థం చేసుకుంటే చాలు అని ఇక్కడ మనకు అర్థమవుతుంది. ఈ విశ్వమంతా కూడా భగవంతుడు ఆయన ఒక చిన్న అంశతో మొత్తం విశ్వాన్ని వ్యాపించి ఆయన పోషిస్తున్నారు. సో ఆయన యొక్క విభూతులలో ఈ మొత్తం విశ్వమే ఒక అంశ. సో అంత అనంతమైన విభూతి మహత్యాలు ఉన్నాయి. అది మనకు ఇక్కడ ఈ మాట ద్వారా అర్థమవుతుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణం వందే జగద్గురం. ఇక్కడ మనము ఈ ఒక్కసారి ఏమేం చెప్పారు, నేను ఇందులో ఏమిటి? ఆదిత్యులలో విష్ణువునన్నారు, వెలుగులలో సూర్యునన్నారు, మరుతులలో మరిచిని, నక్షత్రాలలో చంద్రుడను, మరి వేదాలలో సామవేదాన్ని, దీని తర్వాత ఇలా అన్నీ మనం చూసాం. ఆ తర్వాత ఋతువులలో వసంత ఋతువుని, గుర్రాలలో ఉచ్చైశ్వర్యాన్ని అని చెప్పారు. ఓంకారాన్ని, నాదాలలో నేను ఓంకారనాదాన్ని అన్నారు. ఇంకా ఏం చెప్పారు మరి? ఆయుధాలలో వజ్రాయుధాన్ని, గోవులలో నేను కామధేనువును,
ఇవన్నీ మనం పక్షులలో నేను గరుడ పక్షిని, ఇవన్నీ మనం చూసాము భగవంతుడు చెప్పబట్టి. ఋతువులలో వసంత ఋతు, స్ప్రింగ్, సో ఇది మనం ఒకసారి జస్ట్ చూసాము. సో దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులు తెలుసుకోవటం ద్వారా మనం అన్నిటా శ్రీకృష్ణుని ఉనికిని అర్థం చేసుకోగలుగుతాము. సో అదే కదా మరి లాస్ట్లో చెప్తున్నారు, ఇవన్నీ తెలుసుకోవాల్సిన అవసరం ఏముంది, ఈ సవిస్తర జ్ఞానం యొక్క అవసరం ఏముంది, కేవలం ఒక అంశం మాత్రం చేతనే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి పోషిస్తున్నాను. అందరిలో మరి భగవంతుడు ఉన్నారు అంటే ఆయన అంతటా కూడా వ్యాపించి ఉన్నారు, మనలోనే కాదు కానీ చరాచర అని చెప్పారు, కదిలేవి కదలు. కాబట్టి ఈ చెట్లలో ఉన్నారు, పుట్లలో ఉన్నారు, నీటిలో ఉన్నారు, ఈ కొమ్మలో ఉన్నారు, రెమ్మలో ఉన్నారని మనం అర్థం చేసుకోవాలి. సో సమస్తం నా ఒక అంశం మాత్రం చేతనే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి పోషిస్తున్నాను. హరే కృష్ణ. సో అది మనం ఈరోజు చూసినటువంటి పాఠము. సో వైష్ణవ ప్రార్థనతో మనం ఇప్పుడు కూడా మిగుస్తాము. సో అది చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే